హాయ్ అందరికీ వెల్కమ్ బ్యాక్ టు మనోరామ్ డైరీస్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈ వీడియో వచ్చేసి చిన్నపిల్లల కోసం అండి. మీ ఇంట్లో చిన్నపిల్లలు ఉన్నారా? అయితే ఈ ప్రోడక్ట్ మీ ఇంట్లో ఉండాల్సింది. వర్షాకాలం కానీ చలికాలం కానీ వచ్చిందంటే చిన్నపిల్లలకు ఊరికే జలుబు చేస్తూ ఉంటుంది. జలుబు, దగ్గు, నిమోనియా లాంటి కేసెస్లో డాక్టర్సే ప్రిఫర్ చేస్తూ ఉంటారు నెబులైజేషన్ చేయమని చెప్పేసి. నెబులైజేషన్ చేయడానికి ఊకే హాస్పిటల్కి వెళ్ళడానికి ఇబ్బంది పడుతుంటారు కదా, అలాంటి వాళ్ళు ఇంట్లోనే మనకి నెబులైజర్ ఉంటే మనమే నెబులైజేషన్ చేయొచ్చు చిన్నపిల్లలకి. ఇది యూజ్ చేయడం కూడా ఈజీ అండి. ఈ నెబులైజర్ వచ్చేసి మేము దగ్గరలో ఉన్న ఫార్మసీలో తీసుకున్నాము. మాకు 1300 రూపీస్ పడింది. హాస్పిటల్కి వెళ్ళినప్పుడు డాక్టర్సే మనకి ఏ రెసిపీస్ వాడాలి, ఏంటి, ఎలా వాడాలి అని చెప్పేసి చెప్తుంటారు, ఎన్ని డ్రాప్స్ వేయాలి అని చెప్పేసి. డాక్టర్స్ చెప్పినట్టు మెడిసిన్స్ యాడ్ చేసి మనం ఈ నెబులైజేషన్ ఇస్తే పిల్లలు చాలా రిలీఫ్గా ఫీల్ అవుతారు. యూజ్ చేసిన తర్వాత మళ్ళీ ఇది కొంచెం వామ్ వాటర్ తోటి కడిగేస్తే సరిపోతుందండి. మాస్క్ ఇంకా కప్ని. ఇది చిన్నపిల్లలే కాకుండా పెద్దవాళ్ళు కూడా యూజ్ చేయొచ్చండి. బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు, కోల్డ్ అయిన వాళ్ళు. ఈ ప్రోడక్ట్తో పాటు మనకు బుక్ ఇచ్చారు. ఈ బుక్లో మనకు ప్రికాషన్స్ కూడా ఇచ్చారు, ఇలా యూజ్ చేయాలి ప్రోడక్ట్ అని చెప్పేసి. ఇందులో ఇచ్చిన ఇన్స్ట్రక్షన్స్ని బట్టే యూజ్ చేయాలని చెప్పేసి ఇచ్చారండి. మనం యూజ్ చేసిన వెంటనే మాస్క్ ఇంకా కప్ని క్లీన్ చేయడం వల్ల ఇన్ఫెక్షన్ అనేది మళ్ళీ రాకుండా ఉంటుంది. ఇచ్చారు చూడండి, క్లీన్ ది నెబులైజర్ కిట్ బిఫోర్ యూజింగ్ ఫర్ ది ఫస్ట్ టైం ఆఫ్టర్ పర్చేస్ చేసిన వెంటనే మనం ఒకసారి క్లీన్ చేసి యూజ్ చేయాలి. రిన్స్ ది నెబులైజర్ మాస్క్ విత్ వాటర్. యూజ్ చేశాక మంచిగా వాష్ చేయాలని చెప్పేసి ఉంది. వాష్ చేశాక డ్రై టవల్తో తుడిచి పెట్టుకోవాలి. ఈ వీడియోలో నేను చూపిస్తున్న విధంగా ఇలా కనెక్ట్ చేసి మన నెబులైజేషన్ అనేది ఇవ్వాలి. ఈ ట్యూబ్ అనేది దీన్ని కనెక్ట్ చేయాలి. కొంతమంది మారం చేస్తుంటారు పిల్లలు, మాస్క్ పెట్టనివ్వరు. అలాంటప్పుడు డైరెక్ట్గా మనం యూజ్ చేయొచ్చు. ఇలా స్విచ్ ఆన్ చేసి మనం యూజ్ చేయాలి. మాస్క్ పెట్టనివ్వకపోతే డైరెక్ట్గా ఇలా కూడా మనం యూజ్ చేయవచ్చు. ఆన్లైన్లో ఫ్లిప్కార్ట్, అమెజాన్లో చాలా నెబులైజర్స్ మనకు అవైలబుల్గా ఉన్నాయి. ఈ రేంజ్లో తీసుకుంటే సరిపోతుంది నెబులైజర్ అనేది. యూజ్ చేశాక చాలా హీట్గా ఉన్న ప్లేసెస్లో కాకుండా నార్మల్గా ఉన్న ప్లేసెస్లో ఇది స్టోర్ చేయడం బెటర్. మెషిన్లోకి వాటర్ అలా లీక్ కాకుండా చూసుకోవాలి. వాటర్ లీకేజ్ కానీ వాటర్ కానీ అందులోకి వెళ్ళకుండా చూసుకోవాలి, లేదంటే మెషిన్ అనేది తొందరగా ఖరాబ్ అవుతుంది. యూజ్ చేసే ప్రతిసారి హ్యాండ్స్ మంచిగా వాష్ చేసుకున్న తర్వాతనే నెబులైజేషన్ అనేది ఇవ్వాలి. నెబులైజేషన్ కూడా వాళ్ళు పీల్చుకునేలాగా పట్టించాలి. అలా అయితేనే తొందరగా రిలీఫ్ అవుతుంది, తొందరగా తగ్గే ఛాన్సెస్ ఉంటాయి. మెడిసిన్ మొత్తం కంప్లీట్ అయ్యేంత వరకు నెబులైజేషన్ అనేది ఇవ్వాలి, లేదా తొందరగా రిలీఫ్ అనేది ఉండదు. హాస్పిటల్లో నెబులైజేషన్ చేయాలంటే పిల్లలు చాలా మారం చేస్తూ ఉంటారు, పెట్టుకోరు, అందరిని చూసి భయపడుతూ ఉంటారు. అదేదో మనం ఇంట్లోనే ఇలా నెబులైజేషన్ చేస్తే చాలా ఫ్రీగా పెట్టుకుంటారు. హాస్పిటల్ ఎన్విరాన్మెంట్ కంటే ఇంట్లో ఎన్విరాన్మెంటే బెటర్ అని చెప్పేసి అనుకుంటాను నేనైతే. నెబులైజేషన్ కంప్లీట్ అయిన తర్వాత డిస్కనెక్ట్ చేయాలి. స్విచ్ ఆఫ్ చేసి డిస్కనెక్ట్ చేసే పెట్టాలి. ట్యూబ్ కూడా రిమూవ్ చేసి పెట్టాలి, అలానే పెట్టి ఉంచకూడదు. ఇలాంటి ప్రికాషన్స్ తీసుకోవడం వల్ల ఈ మెషిన్ అనేది ఎక్కువ రోజులు వస్తుంది, మనకి తొందరగా పాడవదు. ఈ వీడియో మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.